신랑 코골이 때문에 정말 힘들어서 미칠 것 같아요. 예전엔 신랑이랑 연애할 땐 코를 골아도 너무 심하게 안 골았는데 결혼하고 어느 순간부터 신랑이 코골이가 너무 심해서 각방을 썼거든요. 남편은 왜 자꾸 각방 쓰냐고 하는데 저는 소리에 너무 예민하고 다른 데에서 잠을 자면 잘못 자는 편입니다. 신랑 옆에서 자면 잠들려고 하면 코 골고 입 벌리고 진짜 너무 짜증이 나서 옆으로도 재워보고 베개도 바꾸고 다른 베개도 저보고 주물러 보고 해도 소용이 없네요. 이런 일 때문에 싸우고 매일 같이 술 먹고 속상하다면서 술 먹는데 술량향 때문에 그런 건지 몰라도 반복되니까 너무 힘들네요. 병원 가자고 해도 안 가려고 하고 자꾸 각방 쓴다고 뭐라 하고 이런 것 때문에 이혼한다고 하는데 정말 스트레스 받네요. 어떻게 해야 할까요?